節是大家歡喜鬥陣的重要節日，攏會佮親朋戚友做伙佇一工食澎湃閣青草的大餐，鬥陣來慶祝，並且感謝上天的恩賜。感恩節一定有的好食物，像火雞肉、馬鈴薯泥、鰻圓果醬、番麥、扁豆仔、鹹雞餅，用這个來體會感恩節厚重的氣氛，提醒家己對所有的一切攏愛會曉感恩佮惜福。台灣的唱讚人佇這期間，舊曆10月15下元節，仝款有相像的謝平安祭典，感謝天地神明。